వెల్కమ్ టు VK Agri Inputs యూట్యూబ్ ఛానల్. ఈరోజు ఒక సెకండ్ హ్యాండ్ JCB అమ్మకానికి తేవడం జరిగింది. దాని పూర్తి వివరాలు తెలియాలంటే వీడియోని చివరి దాకా మిస్ చేయకుండా చూడగలరు. అలాగే ఈ వీడియో చూస్తున్నవారు మీ సెకండ్ హ్యాండ్ వాహనాలు మా ఛానల్లో ప్రకటించాలనుకుంటే పైన కనబడే నెంబర్కి ఫోటోలు వివరాలు పంపండి. ఓనర్ టు కస్టమర్ మధ్యవర్తులు ఎవరూ లేకుండా అమ్మడం జరుగుతుంది. ఇక టాపిక్లోకి వచ్చినట్లయితే ఈరోజు సెకండ్ హ్యాండ్ JCB 3DX అమ్మకానికి తీసుకురావడం జరిగింది. ఇక దీని మోడల్ ఇయర్ చూసుకున్నట్లయితే 2015 సంవత్సరం. ఇది మంచి కండిషన్లో అయితే ఉందని ఓనర్ గారు చెప్పడం జరిగింది. అలాగే దీని హైడ్రాలిక్ సిస్టమ్ అంతా కూడా పర్ఫెక్ట్గా ఉందని, ఎలాంటి రిపేర్స్ అయితే లేవని ఓనర్ గారు తెలిపారు. ఇక దీని పేపర్స్ అన్నీ కూడా క్లియర్గా ఉన్నాయని చెప్పారు. ఇక ఈ JCBకి ఓనర్ చెప్తున్న రేట్ వచ్చేసి 15,30,000గా చెప్తున్నారు. ఇది ఫిక్స్డ్ రేట్ కూడా కాదు, మాట్లాడితే తగ్గించి ఇచ్చే అవకాశం ఉంది. కావాలనుకునే వారు కింద టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి. దయచేసి టైంపాస్ కాల్స్ మాత్రం చేయకండి. అలాగే ఇక ఈ JCB ఉన్న అడ్రస్ చూసుకున్నట్లయితే ఏపీలోని కర్నూలు జిల్లా నందికొట్కూరులో అమ్మకానికి సిద్ధంగా ఉంది. ఇక మీకు మా ప్రయత్నం నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేయని వాళ్ళు ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న గంట సింబల్ అయితే నొక్కడం మర్చిపోకండి. అప్పుడు ఇలాంటి మరిన్ని వీడియోలు అందరికంటే ముందుగా వస్తూ ఉంటాయి. లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. మీకు తెలిసిన వారికి లింక్ షేర్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.